ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެންވަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. އަދި މި ޞަލަވާތުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އަޅުގަނޑުގެ އެކުވެރި ކިޔަވާ ކުދިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ބައްލަވާލައްވާ، އަޅުގަނޑުގެ ފަހަތުން މި ފެންނަ ތަސްވީރުން ފެންނަ އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ ދިވެހި ކާބަފައިން، އަމިއްލަވަންތަ މަސައްކަތްތެރިން. އަޅުގަނޑުމެން ރުކުން ރާބާލާ ހަކުރު ހަދާ އުޅުނީ އަމިއްލަވަންތަކަމާއެކު. އަޅުގަނޑުމެން މަސް ބާނާ އުޅުނީ އަމިއްލަވަންތަކަމާއެކު. މި މަސްތައް ކައްކާ ހިއްކާ ހެދީ އަމިއްލަވަންތަކަމާއެކު. އެހެން ގައުމުތަކަށް މި މަސްތައް ވިއްކީ އަމިއްލަވަންތަކަމާއެކު. އަޅުގަނޑުމެން ގެތައް ފަރުމާކޮށް ގެންގުޅުނީ އަމިއްލަވަންތަ އުކުޅުތަކެއް. އަޅުގަނޑުމެން ބޮލި ހިލާ އުޅުނީ އަމިއްލަވަންތަކަމާއެކު. އަޅުގަނޑުމެން ގެންގުޅުނީ އަމިއްލަ ބަހެއް، އަމިއްލަ އަދަބިއްޔާތެއް، އަމިއްލަ ސަގާފަތެއް. އާދެ، އަޅުގަނޑަކީ ފަޚުރުވެރި އަމިއްލަ ފަސްގަނޑެއްގަ މިހާރު މިތާ ހުރެގެން ވާހަކަ ދައްކާ ކުއްޖެއް. އަޅުގަނޑު މި މުހާތަބު ކުރަނީ ފަޚުރުވެރި އަމިއްލަވަންތަ ފަސްގަނޑަކަށް ނިސްބަތްވާ ރައްޔިތުންނަށް. އާދެ، މިއަދު އަޅުގަނޑު އިންސާފު ކުރަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވިދާނެއޭ މި މައުޟޫޢު. އާދެ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން މަސައްކަތްތެރިކަމުން އެންމެ ފުރިހަމަ ދައްކުވާދޭ ލާމަސީލު މިސާލަކީ އަޅުގަނޑުމެން ކާބަފައިންގެ ކިއްސަރު ވަޑާމުގެ ފަންނިއްޔާތު. އާދެ، އަޅުގަނޑުމެން ބަނދެއުޅުނު އޮޑިދޯނި ފަހަރުތަކަކީ އެހެން އެއްވެސް ގައުމަކަށް ނުފެންނަ ފަދަ އަމިއްލަވަންތަ ފަންނުތަކެއް. އަޅުގަނޑުމެންނަށް ހާއްސަ ފަންނުތަކެއް. ނަމަވެސް މިފަދަ ފަންނުތައް ކިހިނެއްތޯ މިއަދު އަޅުގަނޑުމެން ދިރުވާ އާލާކުރާނީ؟ މިއަދު އަޅުގަނޑުމެން އޮޑިދޯނި ފަހަރު ބަންނަނީ ލަކުޑިންނެއް ނޫން. މިއަދު އަޅުގަނޑުމެން އޮޑި ބަންނަނީ ފައިބަރުން. އެކަމަކު އަޅުގަނޑުމެންނަށް އޭރުގަ ބޭނުންކުރެވުނު ފަރުމާތައް އަދިވެސް ފައިބަރުގަ ބޭނުންކުރެވިދާނެ. ގެންގުޅުނު އުކުޅުތައް ބޭނުންކުރެވިދާނެ. އާދެ، މިގޮތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވިދާނެ. އާ ފައިބަރު ބޭނުންކޮށްގެން، އަޅުގަނޑުމެން ކާބަފައިން ބޭނުންކުރި އުކުޅުތައް ބޭނުންކޮށްގެން ތަރައްގީ ކުރެވިދާނެ. އަޅުގަނޑު އެބައޮތް ތިޔަ ބޭފުޅުންނަށް ދައްކާލަން ބޭނުންވާ ލާމަސީލު މިސާލެއް. ބައްލަވާލައްވާ، ކޮކޯ ބީޗުން ފެންނަ، ކޮކޯ ބީޗް ރިސޯޓުން ފެންނަ ގެތަކުގެ ފަރުމާތަކަށް. މީގެ ކޮންމެ ކޮޓަރިއެއް ފަރުމާކޮށްފަ ހުންނަނީ ދިވެހި މަސްއޮޑިއެއްގެ ސިފައިގަ. އާދެ، އެ ގެތަކަށް ވަދުމުން އަޅުގަނޑުމެން ގެންދޭ މާޒީގެ ތެރެއަށް. އަޅުގަނޑުމެންގެ ކާބަފައިން އޮޑިދޯނި ފަހަރު ބަނދެ އުޅުނު ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. މި ދޯނިފަހަރުތައް އަޅުގަނޑުމެންނަށް ނުދުއްވުނަސް، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަ މަސައްކަތްތެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. ރިޔާ ނަގާފަ ހުންނަ ގޮތާ، އެތާގަ ދޯނިފަހަރުތައް ބަނދެ އުޅުނު ގޮތް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އާދެ، މިގޮތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވިދާނެ. އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ ރިސޯޓެއްގެ މިސާލެއް. އާދެ، އަޅުގަނޑުމެން ދިވެހިންނަކީ ގެއަޅާ އުޅުމުގަވެސް ވަރަށް އަމިއްލަވަންތަ ގޮތްތަކެއް ގެންގުޅުނު ބައެއް. ބައްލަވާލައްވާ، މިއަދުވެސް އަޅުގަނޑުމެންގެ ދިވެހި ރާއްޖެއިން ފެންނަން ހުރި މިސްކިތްތަކަށް. ބައްލަވާލައްވާ ހުކުރު މިސްކިތަށް. އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ގަލު ވަޑާމުގެ އެންމެ ފުރިހަމަ ނަމޫނާ މިސާލުތައް، ހިރިގަލު ވަޑާމުގެ ފުރިހަމަ ލާމަސީލު މިސާލު. މިފަދަ ފަރުމާތަކީ އެހެން އެއްވެސް ގައުމަކުން ފެންނަން ނެތް އަމިއްލަވަންތަ ފަރުމާތަކެއް. މީޗި އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރުވާ އާލާކުރަން. ނަމަވެސް ކިހިނެއްތޯ މިކަންތައް ކުރެވޭނީ؟ ބައްލަވާލައްވާ ރީތި ބީޗް ރިސޯޓްގެ ކޮޓަރިތަކަށް. މީގެ ކޮންމެ ކޮޓަރިއެއްގެ ބޭރުގަ ހުންނާނީ ފޮފަ ނަގާ ޖަރީކޮށްފަ. އަޅުގަނޑުމެންގެ ހުކުރު މިސްކިތުން ފެންނަން ހުންނަ ފަރުމާތައް މި ރިސޯޓްތަކުން ވެސް އެބަ ފެނޭ. ފަތުރުވެރިންނަށް ދައްކާލެވޭ. އާދެ، އަޅުގަނޑު ނުބުނަން އިނގޭތޯ އަޅުގަނޑުމެން ކުރީގަ ގެއަޅާ އުޅުނު ގޮތަށް ދަނޑިފަނުން ގެއަޅަންވީކީއޭ. ތަރައްގީ ކުރަން އަޅުގަނޑުމެން ގެއަޅަންވީ. އެކަމަކުވެސް އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކުވާދޭ ގޮތަށް. މިގޮތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވިދާނެ. ދެން ބައްލަވާލައްވާ އަޅުގަނޑުމެންގެ ކާބަފައިން ބޮޑު މައުލޫދު ކިޔާ އުޅުނު ހަރުގެތަކަށް. މަތީގަ ސަތަރި ނަގައިގެން ހަދާފަ ހުންނަ ފުރާޅުތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. މިއީވެސް އަޅުގަނޑުމެންގެ ގިނަ ރިސޯޓްތަކުން މިއަދު ފެންނަ މަންޒަރެއް އިނގޭތޯ. ގިނަ ރިސޯޓްތަކުގެ ފުރާޅުތައް ހުންނާނެ މިގޮތުގަ ޖަރީ ކޮށްފަ، ފަރުމާ ކޮށްފަ. މީވެސް އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ދައްކުވާ ދެވޭ ގޮތެއް ތަރައްގީ ކުރުމާ އެކީ. އާދެ، އަޅުގަނޑުމެންގެ އަމިއްލަވަންތަކަން ދައްކުވާދޭ އެއްކަމަކީ، އަޅުގަނޑުމެންގެ ކާބަފައިން ވިޔެއުޅުނު ކުނާތަކުން. ނަމަވެސް މިއަދު އަޅުގަނޑުމެން ތަރައްގީ އެޕާޓްމަންޓްތަކެއްގަ އުޅޭއިރުގަ، ޕާކޭ ޖަހާފަ ކާޕެޓް އަޅާފަ ހުންނަ އެޕާޓްމަންޓްތަކެއްގަ އުޅޭއިރުގަ ކޮބާތޯ ކުނާގެ ބޭނުމަކީ؟ އެހެންކަމުން އަޅުގަނޑުމެން މި މަސައްކަތްތެރިކަން ދޫކޮށްލަންވީތޯ؟ ނޫން. އާދެ، މިއަދު އަޅުގަނޑުމެންނަށް ފެންނަ ޒުވާން ފަންނުވެރިންގެ މަސައްކަތްތަކަށް ބައްލަވާލައްވާ. ޓީޝާޓްތަކުގަ ލިޔެލާ ޖަހާފަ ހުންނަ ފަންނުތަކާ، ކުނާ ވިޔުމުގެ ފަންނުތައް އަޅުގަނޑުމެންނަށް ފެނޭ ޕްރިންޓްކޮށްފަ ފަތުރުވެރިންނަށް ވިއްކާ މަންޒަރު. މިގޮތުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަވަންތަ ފަރުމާތައް ފަތުރުވެރިންނަށް ދައްކާލެވޭ، ތަރައްގީ ކުރެވޭ، އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވޭ. އާދެ، އަޅުގަނޑުމެންނަށް ފެންނަ ބާ ތުޅާދޫއިން ފެންނަ ލިޔެލާ ޖެހުމުގެ ފަންނަކީވެސް އަޅުގަނޑުމެން ދިވެހި ރާއްޖެއަށް ވަރަށްވެސް ހާއްސަ ފަންނިޔާތެއް އިނގޭތޯ. އެހެން އެއްވެސް ގައުމަކުން ނުފެންނަ ހާއްސަ ފަންނިޔާތެއް. މި މަސައްކަތްވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ދިރުވާ އާލާކުރަން. އެކަމް ނަމަވެސް، އޭރުގަ ބޭނުންކުރި މަލާފަތްތަކަކީ މިއަދު އަޅުގަނޑު ބޭނުންކުރާ ސާމާނެއް ނޫން. އެހެންކަމުން ކޯޗެއްގަތޯ ލިޔެލާ ޖަހާނީ؟ ކޯޗެއްގަތޯ ލިޔެލާ ޖަހައިގެން ފަތުރުވެރިންނަށް ދައްކާލާނީ؟ މިކަމުގެ ހައްލު ދިވެހި ފަންނުވެރިން ވަނީ ދައްކާފަ. އާދެ، އަޅުގަނޑުމެން މިއަދު ފެނޭ ގަލަންތަކުގަޔާ ތަޅުދަނޑީގެ ފޫތަކުގަ ލިޔެލާ ޖަހާފަ ހުންނަ މަންޒަރު. މިތަކެތި ފަތުރުވެރިންނަށް ވިއްކާ މަންޒަރު. މިގޮތުގަ ދިވެހި މަސައްކަތްތެރިކަން ދިރުވާ އާލާކުރާ މަންޒަރު. ދެން ބައްލަވާލައްވާ، އަޅުގަނޑުމެން ދިވެހި ރާއްޖެ ބޭރުގެ ދައުލަތުންނަށް ފޮނުވާ ފަތްކޮޅުވެސް ހުންނަނީ އެ ބާ ތުޅާދޫއިން ލިޔެލާ ޖަހާ ފަރުމާ ކޮށްފަ. އަދި މިގޮތުގަ އަޅުގަނޑުމެންނަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވޭ، ތަރައްގީ ކުރުމާ އެއްކޮށް އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިރުވާ އާލާކުރެވޭ. މީ އިނގޭތޯ އަޅުގަނޑު ދަންނަވާ އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރުމަކީ. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެންނަކަށް ނެތޭ ބުނެވޭކަށް، އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިކަމަކީ ކުރީގެ މަސައްކަތެކޭ އަޅުގަނޑުމެން ދޫކޮށްލަން ވިޔެކޭ. އަޅުގަނޑުމެން މިއަދު ކޮންމެ ދުވަހަކުވެސް މި ދައްކަނީ އަމިއްލަވަންތަކަން ނުގެއްލޭ ގޮތަށް ދިވެހި މަސައްކަތްތެރިކަން ތަރައްގީ ކުރެވޭނެ ގޮތްތައް. އެއީ އަޅުގަނޑުމެން އޮޑިދޯނިފަހަރު ބަނދެ އުޅުމުގަ އިހުގެ އުކުޅުތައް ގެންގުޅުން ކަމުގަ ވިޔަސް، ރިސޯޓްތަކުން ފެންނަ ކޮޓަރިތަކުގަ އަޅުގަނޑުމެން އިހުގަ ގެއަޅާ އުޅުނު ގޮތުގެ ލާމަސީލު މިސާލުތައް ދައްކާލުން ކަމުގަ ވިޔަސް، ޓީޝާޓްތަކުގަ ލިޔެލާ ޖެހުމުގަ ކުނާވިޔުމުގެ ފަންނުތައް ދައްކާލުން ކަމުގަ ވިޔަސް، ނޫނީ އަޅުގަނޑުމެން ބޭރަށް ފޮނުވާ ފަތްކޮޅުތަކުގަ ލިޔެލާ ޖަހައިގެން ފޮނުވި ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އަމިއްލަ މަސައްކަތްތެރިކަން ދައްކުވާލެވޭ. އެހެންކަމުން އަޅުގަނޑުގެ އުއްމީދަކީ ކުރިއަށް އޮތްތާގަވެސް އަޅުގަނޑުމެންގެ އަމިއްލަ މަސައްކަތްތެރިކަން ދިވެހި ރާއްޖެއިން ފެނިގެން ދިޔުން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته.